กิจกรรมฟังเทศน์ปฏิบัติธรรม เทศกาลเข้าพรรษา รถด่วนขบวนพิเศษ หน่วยอบรมประชาชนประจำอำเภอเมืองเชียงใหม่ อปอ คณะสงฆ์ตำบลสุเทพ เทศบาลตำบลสุเทพ จัดงาน ณ วัดล่ำเปิง ตะโปธาราม ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันศุกร์ที่ 8 กันยายน พุทธศักราช 2566 ตั้งแต่เวลา 18 นาฬิกาเป็นต้นไป องค์แสดงพระธรรมเทศนา แด่พระราชวิสุทธิเวที รองเจ้าคณะภาค 7 เลขานุการ ผู้รักษาการเจ้าคณะใหญ่หนเหนือ ผู้ช่วยเจ้าอาวาสวัดปากน้ำภาษีเจริญ พระอารามหลวงกรุงเทพฯ ประธานและผู้แทนกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ กล่าวสรุปกิจกรรมในส่วนของกิจกรรมฟังเทศน์เข้าพรรษารถด่วนขบวนพิเศษ ประธานสงฆ์กล่าวสัมโมทนียกถา จากนั้นผู้แทนวัดที่จะจัดกิจกรรมธรรมสัญจรครั้งต่อไปกล่าวเชิญชวนร่วมกิจกรรม เจริญจิตตภาวนาและแผ่เมตตา เป็นเสร็จพิธี ก็เชิญท่านร่วมงานโดยพร้อมเพรียงกัน ณ วัดล่ำเปิง ตะโปธาราม ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันศุกร์ที่ 8 กันยายน 2566 เวลา 18 นาฬิกาเป็นต้นไปโดยพร้อมเพรียงกัน พี่น้องทั่วท้องทุกถิ่นที่ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอเจิญยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า คุณป้อคุณแม่ บุญศีลบุญตาน คุณของครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช เสื้อบ้านเสื้อเมือง พระธาตุเจ้าดอยสุเทพ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป็นต้น ขอเจิญจวนมาปกปักฮักษา ท่านผู้ฟังทุกท่าน หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกคนนานแสนนานแด่เทอญ ก่อนตี้จะได้ดำเนินรายการต่อไปนี้ ขอเจิญจวนต้านตังหลายได้ไหว้พระพุทธพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ธุรกิจหน้าตี้ก๋านงาน ก๋านขับรถขับลา หื้อได้เป๋นสิริมงคลต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่า การฟังธรรมตามกาลเวลา เป็นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงตี้นอน มาเถิงหม้อข้าวเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถในลา มาเถิงกู้ตี้กู้ตาง ตี้ต้านตังหลายก่ำลังฟังอยู่ เปิดวิทยุในกาดในลี มากั๋นบ่ตกบ่เสี้ยง ขอขอบคุณกับป้อหลวง ป้อกำนัน และตังเจ้าอาวาสทุกวัด ตี้ได้เปิดวิทยุ แล้วออกเครื่องเสียงต๋ามสาย หื้อต้านผู้ใจ๋บุญตังหลายได้ฟังต่อ จึงขอขอบคุณมา ณ ตี้นี้ทุกคนทุกท่าน ตลอดเถิงสถานีวิทยุชุมชนต่างๆ ได้ถ่ายทอดเอาจากสถานีวิทยุชุมชนจุดปฏิบัติการของมูลนิธิบุญญาภรณ์วัดโสภณาราม เพื่อกระจายพระธรรมกำสอนในทางพระพุทธศาสนา เข้าเถิงจิตเข้าเถิงใจ๋ต้านผู้ใจ๋บุญ ผู้อยากฟังธรรมตังหลาย เพราะว่าโอกาสตี้เฮาจะไปอาบน้ำฟังธรรมในวัดในวานั้น มันบ่ค่อยมี บ่ค่อยมีสำหรับคนตี้มีธุรกิจก๋านงานมากมาย มีสำหรับต้านผู้เฒ่าผู้แก่ตี้ไปวัดไปวา ไปอาบน้ำฟังธรรม ต้นไม้ตี้เฮาปลูก ถ้าว่าบ่หดน้ำมันก็เหี่ยวลง เหี่ยวลง เอาน้ำเข้าใส่หื้อมัน มันก็กี้บานขึ้นมา ฉันใดก็ฉันนั้น พระศาสนานี้เปรียบเหมือนน้ำ สนองความต้องก๋าน แก้หิว แก้กระหาย ดื่มได้ทุกเมื่อ ปกติน้ำจะใส ตี้มันเป๋นน้ำเหลือง น้ำเขียว น้ำแดงนั้น เพราะคนเอาสีเขียว สีแดง สีเหลืองไปใส่ มันจะใส สนองความต้องก๋านแก้หิวแก้กระหาย พระพุทธศาสนาก็เช่นเดียวกั๋น น้ำธรรมกำสั่งสอน คนใดตุ๊กอกตุ๊กใจ๋แก่เหลือแฮง โอ้ บ่ฮู้จะไปเปิ้งใผ เอาน้ำธรรมกำสั่งสอนมาปฏิบัติเตื้อน้อยเตื้อน้อย มันก็สามารถแก้หิว แก้กระหาย แก้ความอยากไปได้ อันนี้เป๋นข้อเปรียบเทียบในทางพระพุทธศาสนากล่าวไว้ว่าอย่างอั้น สำหรับคนตี้ต้องก๋านแก้หิวแก้กระหาย สำหรับคนตี้บ่ต้องก๋าน ธรรมะก็ดี ศาสนาก็ดี บ่สามารถตี้จะแก้หิวแก้กระหายได้ เช่น ตุ๊กอกตุ๊กใจ๋ กะเดียวจะเข้าวัดเข้าวาปฏิบัติธรรม ซ้ำไปเพิ่มเติมแถม ไปกิ๋นเหล้ากิ๋นยา เสส่วนฮวนเอ ส่วนเสเฮฮากับกั๋น เข้าไปวงเหล้า ไปแอ่วเมื่อคืน หาว่าตากอากาศ เข้าใจ๋ผิด บางทีก็ปากั๋นไป ไปเจ็บไปเป๋นเหียก็มี แต่ถ้าใผล่นเข้าหาวัดหาศาสนา หาหื้อมันถูกต้องเน่อ รับรองว่าพระพุทธศาสนา กำสอนของพระพุทธเจ้าเนี้ย แก้หิวแก้กระหายได้ อุปมาเหมือนดั่งนางปตาจารา ผัวก็ต๋ายงูขบ ลูกก็ต๋ายไหลล่องน้ำ ไปหาใผ ใผก็ไล่ สดไปหาพระพุทธเจ้า ขอหื้อพระพุทธเจ้าเอาผัวเอาลูกคืนมา ในตี้สุดมา พระพุทธเจ้าก็จ๋ำหื้อไปเอาเม็ดผักกาด สำหรับบ้านตี้บ่มีใผต๋าย นางไป 6 วัน 7 วันก็บ่ได้ กลับมาหาพระพุทธเจ้า พระพุทธเจ้าก็เลยแก้หิวหื้อ แก้กระหาย แก้ความตุ๊กข์ได้ ในโลกนี้บ่มีใผตี้บ่ต๋ายนางเหย เพราะมันเป๋นกรรมของใผของมัน นางจะแสวงหาลูกหาผัวอยู่กา กาจะว่าแสวงหาตนเอง นางก็เลยรับว่าจะขอแสวงหาตั๋วเอง ในตี้สุดพระผู้มีพระภาคเจ้า ก็เลยเตสนาธรรมหื้อฟัง นางก็ได้สำเร็จเป๋นมรรคเป๋นผล อันนี้เป๋นตั๋วอย่าง มีแถมจ้าดหลายอย่าง ตี้ในอดีตเปิ้นกระทำบำเพ็งมา เพราะฉะนั้นเปิ้นจึงเปรียบพระพุทธศาสนาเนี้ย เหมือนกับน้ำ แก้หิว แก้กระหาย สนองความต้องก๋านหื้อคน จะเอาอาบก็ได้ จะเอาล้างถ้วยล้างจ๊อนก็ได้ จะเอาล้างถ้วยล้างจานก็ได้ จะเอาล้างรถล้างลาก็ได้ ซักผ้าซักครัวได้กู้อย่าง สนองความต้องก๋านหื้อหมด แต่มันจะสนองบ่ได้สำหรับคนตี้บ่ชอบฟังธรรมะ บ่ชอบปฏิบัติธรรมะเต้านั้น ดังตี้ตุ๊ลุงนำมาเสนอว่า ลักษณะของคนตี้บ่ฮู้จักธรรม เพราะว่ามันมีอุปสรรค นึ่ง คนเมาเหล้า อันนี้บ่ฮู้จักธรรม ยังบ่ปอสร้างบาปสร้างกรรมตวยแถม ด่าป้อด่าแม่ ด่าจีตี๋พราหมณ์ ตี๋ป้อตี๋แม่ได้ ค่ำขาราวีป้อแม่ได้ อันนี้คือคนบ่ฮู้จักธรรม คือคนเมาสุรา สอง คนเลินเล่อ เผลอสติ บ่มีสติควบคุม อันนี้ก็บ่ฮู้จักธรรม สาม คนบ้าคลั่ง ก๋ำลังบ้าอยู่ เป๋นโรคประสาท เป๋นบ้า บ้าสารพัดอย่าง บ้าทรัพย์สมบัติ บ้าเมาหาเมีย บ้าเมาหาลูก อันนี้ก็บ่สามารถจะฮู้จักธรรม แล้วข้อต่อไปว่า ทุกข์ยากลำบากคับแค้นอกคับแค้นใจ๋ คนจานี้ก็บ่สามารถจะฮู้ธรรม ตุ๊ลุงได้นำเสนอไปแล้วสามสี่ข้อตวยกั๋น วันนี้เมื่อเจ๊านี้จะได้นำมาเสนอแถมข้อนึ่ง คือความโกรธ เปิ้นว่า คนขี้โขดขี้เกียจนี้ เป๋นคนตี้บ่สามารถจะฮู้จักน้ำธรรมกำสอน เพราะว่าบ่ได้ระงับบังคับจิตใจ๋ของตั๋วเอง ก่อนมิ่งขึ้นมา กันโขดขึ้นมาแล้ว จะทำสารพัดอย่าง ทำร้ายตั๋วเองก็มี ทำร้ายลูก ทำร้ายเมียก็ดี ใผสั่งบ่ได้ ใผสอนบ่ได้ เมื่อนั้นจึงบ่มีโอกาสหันธรรมะ หันธัมโม เปรียบเทียบได้หลายอย่างด้วยกั๋น คนนี้คือคนใจ๋หิ้น คนใจ๋สั้น คนใจ๋บ่ยาว ว่าหยังหื้อน้อยก็โขด พอโขดแล้ว บ่มีโอกาสได้ฟังธรรมแล้ว บางเตื้อ เปิ้นบ่ใจ้ว่าหยังหื้อตั๋วสักน้อย ไปกระทบกระเทือนจิตใจ๋ตั๋วเอง ก็นึกว่าเปิ้นว่าหื้อตั๋วเอง ก็เลยโขด มีเรื่องเรื่องนึ่ง ในสมัยอดีต แต่ก่อนนี้เปิ้นตั้งธรรม คือฟังธรรมมหาชาติ เวสสันดรชาดก 13 กัณฑ์ มีจาวต่างประเทศคนนึ่งมาได้เมียคนไทย เมียก็จวนไปวัดไปฟังธรรม ฟังไปฟังไป ธรรมผูกนั้นเป๋นธรรมกุมารบาล พระเวสสันดรหื้อตานเจ้าจารีกับน้องกัณหา หื้อแก่ปู่พราหมณ์ชูชก มันก็เอาเครือเขามามัดเจ้าจารีน้องกัณหา ลากไปทุดถูไป ถูลู่ถูกังไป เฆี่ยนตวยบุบตวย กุมารตังสองก็เวทนาโศกเศร้า ดูราเวสสันตราเอ๋ย ผู้เป๋นป้อ จงมีใจ๋หม้อผ่อเล็งดู จู๋จักะมันมัดเอาสองแขนเจ้า แล้วลากตี๋ไป ฮ้องร่ำไห้ มันก็บอกคุณนาย ทุกถูทุกถูไป จาวต่างประเทศคนนั้นอยู่ในประเทศกัมพูชา เปิ้นฮ้องว่าเป๋นขมุ ได้ยินเจ้าจารีน้องกัณหา โอดโอยโอดคาง ตี๋ ปอจ๊ำ ตี้จ๊ำก็จ๊ำเป๋นหนอง ตี้ปองก็ปองเป๋นเลือด บ่ฮู้แห้งเหือดสักวันยาม มันฟังเข้าฟังเข้า มันโขดอะ พระราชพระเลศลุกเตะขัน กั๋นเป๋นลูกห้ากะหม่อม หื้อจะบอกมั่งหื้อมัน ไอ้เวสสันดรก็บ่หลวกว่า บ่ผ่อลูกผ่อเต้า หื้อปู่พราหมณ์มันลากมันตี๋ไป โขดเลยบ่ฟังธรรมสักกำ สดไปอยู่บ้านปู๊น โอ้ เมียมันถามว่า สูฟั่งมาหยัง เออ สูไปฮู้ยัง ไอ้พราหมณ์มันตี๋จารีกัณหาไปปู๊น กูอดบ่ได้ กูก็กูเตะขัน จ๋นปอแล้วหมด ขี้โขด อะหยังบ่หยังบ่ฮู้ เปิ้นตี๋กั๋นปู๊น มันเตะขันเข้าในวิหาร อันเนี้ยคนขี้โขดขี้เกียจ ยกตั๋วอย่างหื้อต้านผู้ฟังตังหลายได้ฟังบ่ดาย มีแถมหลายอย่าง แต่ก่อนนั้นเปิ้นแข่งกั๋น หมอนึ่งเอาธรรมมัทที หมอนึ่งเอาธรรมกุมารบาลเป๋นเจ้าภาพ ไปเซาะหาเสียงดีๆ บางองค์ไป บางคนไปนิมนต์ตุ๊เจ้าตี้เสียงบ่ดี มาก๊านเสียงดี โขด บ่กิ๋นบ่ตานหยังสักอย่าง หมู่นี้เป๋นต้น ความโขดนี่เป๋นอุปสรรคกู้อย่างเลย ขับรถขับลาถ้ามีความโขดนักก็เดือดร้อน ต้องมีสติผญาปัญญา โขดหื้อลูก โขดหื้อเมีย โขดหื้อผัว โขดหื้อป้อหื้อแม่ โขดหื้อตุ๊เจ้า เลยบ่เข้าวัดเข้าวา ตั๋วบ่เข้ายังบ่ปอ บอกหื้อผัวหื้อลูกหื้อเมียบ่เข้าตวย หมู่เนี้ยบ่มีโอกาสได้ฮู้ธรรมกำสอน พระพุทธเจ้าเปิ้นสอนบ่หื้อโขด บ่หื้อเกียจ เพราะว่าความโขดนี้เป๋นอุปสรรค ต่อตั๋วเอง ตั๋วอนาคตของตั๋วเอง โขดหื้อครูบาอาจ๋ารย์ โขดหื้อนายจ้าง โขดจากนี้ไปแถมติ๊กๆ บ่ฮู้จะแล้วจะตั๋วสักเตื้อ ถ้าเฮาระงับความโขดไว้แล้ว จะทำหื้อเปล่งใสไวยะขึ้น ไอ้น้อย ไอ้อย่างน้อยก็มิ่งก็ไม้เนี่ยบ่ได้ แสดงตั๋วออกมาเป๋นคนตี้มีใจ๋บ่สูง ใจ๋ต่ำใจ๋ยอบลงไป แล้วต่อไปแถมข้อนึ่ง คนอดอยาก มันจะกิ๋นอยู่หั้นแล้ว แล้วบ่ได้กิ๋น จะมานั่งเตสน์ธรรมหื้อมันฟัง มันบ่มีโอกาสจะฟังแล้ว เพราะมันก่ำลังอด ก่ำลังอยาก ก่ำลังจะกิ๋น ต๋าหันใค่ได้ ต๊องไหม้ใค่กิ๋น คนจ๋ำพวกนี้บ่มีโอกาส นอกจากนั้นยังมีโอกาสไปเซาะลักเซาะจกของเปิ้นแถม ตี้กำบ่าเก่าตี้เล่ามาว่า ฟังกำธรรมกิ๋นพริกดำกับข้าว เนี่ย เพราะว่ามันอดมันอยาก มันจะบ่ฟังน้ำฟังธรรม บ่มีโอกาสได้ปฏิบัติในศีลในธรรม เพราะความอดอยากเข้ามาเถิงเนื้อเถิงตั๋วมัน เกิดทุพพิกขภัย อย่างเมืองกลิงกราช ธรรมชาติคือฝนนี่บ่ตก ฟ้าบ่ฮ้อง แล้งมาได้หลายปี๋ดีดัก พญาเจ้าเมืองกลิงกราช ป่าวหื้อคนถือศีล บำเพ็งภาวนา เดินจงกรม นั่งสมาธิ ทำจาใดก็แห้ว ฟ้าฝนมันตึงบ่ตก เพราะคนมันอดมันอยากอยู่หั้นแล้ว ใจ๋มันบ่เป๋นสมาธิ บ่ฟังกำหยัง วุ่นวะวุ่นวาย ในตี้สุดมาจ๋นได้จ๊างเผือกแก้ว ปัจจัยนาเคน ตี้พญาเวสสันตระตานหื้อแก่เจ้าเมืองกลิงกราช ฝนเจ้นจะตกมา ชุ่มฉ่ำน้ำกิ๋นน้ำใจ๊ อุดมสมบูรณ์ ปู๋ป๋าในนาในไฮ่ ก็งอกงามเจริญขึ้นมา เวลาคนตี้ก่ำลังอดก่ำลังอยากนั้น อย่าไปจวนเปิ้นทำบุญทำตานหยังเน่อ มันเป๋นไปบ่ได้แล้ว จะไปจวนเปิ้นอาบน้ำฟังธรรมหยัง ต๊องมันจะกิ๋นอยู่หั้นแล้ว บ่มีหยังจะกิ๋นอยู่หั้นแล้ว ตั๋วบ่ได้กิ๋นยังบ่ปอ ลูกแถมเมียแถมก็บ่ได้กิ๋นตวยกั๋น แล้วไปฮ้องขึ้นเปิ้นขึ้นมาฟังเตสน์ฟังธรรมนั้น คนจ๋ำพวกนี้ก็บ่มีโอกาสได้อาบน้ำฟังธรรมตวยเปิ้น มีใจ๋หิ้นจะกิ๋นอยู่หั้นแล้ว นอกจากนั้นยังไปลักไปจกไปขโมยไปปล้นไปจี้ของเปิ้น เพราะความหิว บ่หาธรรมะธัมโมแล้ว ไปหาตางตี้เป๋นอบายมุข ไปเข่นไปฆ่า ฆ่าเจ้าเอาของเปิ้นแถม มันจะเป๋นบุพกรรมของใผของมันตี้ได้สร้างมา ตุ๊ลุงจะลืมแถมกำว่า นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนคับแค้น ห้า คนขี้โขด ก่ำลังโขด หก คนอดอยาก ได้หกข้อละ ตึงมวลกั๋นมีอยู่ 10 กว่าข้อ จะได้อธิบายไปเตื้อข้อเตื้อข้อ ป้อออกแม่ออก ปี้ป้าน้าอา ครูบาอาจ๋ารย์ บ่ต้องฮ้อนใจ๋ ฟังไปเรื่อยๆ จะได้มีโอกาสมาปะมาปบ ปี้น้องตังหลายตึงวันตึงวัน ขอหื้อตั้งอกตั้งใจ๋เต๊อะ ในฐานะตี้เฮาบ่เมาเหล้า เฮาบ่เลินเล่อ เฮาบ่บ้าคลั่ง เฮาบ่คับแค้นใจ๋ เฮาบ่โกรธ เฮาบ่อดบ่อยาก ก็ปากั๋นอาบน้ำฟังธรรมไปเรื่อยๆ ธรรมะเนี่ยมันเป๋นกุญแจดอกนึ่ง ตี้จะแก้ไขได้ ความโขดมันเกิดขึ้นมา เป๋นแม่ขะแจ๋ ความโขด ความอดอยากก็เป๋นแม่ขะแจ๋ จะทำอย่างไรหื้อขะแจ๋นั้นเปิด จะต้องมีธรรมะธัมโมเนี่ย มาแก้มาไขของใผของมัน คนอดอยากก็ต้องมีลูกขะแจ๋มาเปิด ความโกรธก็ต้องมีลูกขะแจ๋มาเปิด ถ้ายังบ่ยินดีกับลูกขะแจ๋ เมื่อใดมันก็ต้องขำอยู่เมื่อนั้น บ่มีโอกาสได้หันน้ำหันธรรม ในทางพุทธศาสนาว่าปัญหามีให้แก้ บ่ใจ้มีให้กลุ้ม เพราะฉะนั้นเฮาแก้บ่ได้ เฮาก็จ๋ำเป๋นต้องอาบน้ำฟังธรรม ไปฟั่งปฏิเสธเตื้อ ต๊องแห้งจะต๋ายแล้ว ธรรมะแก้อะหยังได้พ่อง ไปฟั่งปฏิเสธเตื้อ แก้ได้กู้อย่าง แต่ขอหื้อเฮามีจิตใจ๋มีศรัทธาสักหน่อยนึ่ง ถ้าว่าเฮาบ่มีจิตใจ๋ศรัทธาแล้วก็แก้บ่ได้ อย่างความโขดเนี่ยมีอะหยังมาแก้ มีเมตต๋าธรรม มีสติธรรม สะปะสะปื้น มาแก้ความโขดนี่ บางเตื้อเฮาก็ผิด เปิ้นก็ผิด แล้วเฮาไปผ่อเปิ้นคนเดียว บ่ผ่อตั๋วเก่า ถ้าเฮาบ่ผ่อตั๋วเก่า ไปผ่อกับเปิ้นอย่างเดียว มันก็โยนความผิดหื้อเปิ้นอยู่ตลอด ลองสังเกตผ่อเต๊อะ ตี้เปิ้นว่า ว่าหื้อเปิ้นบ่ซ้ำง่อนตั๋ว เอี้ย เตื้อนั่งเล่าขวัญเปิ้นแต๊ๆ โอ้ หมอนั้นปากบ่ดี ชอบเล่าขวัญเปิ้น เอี้ย ใผก็โดนเล่าปะตกปะเสี้ยง เอี้ย อันเนี้ยคือไปโยนความผิดหื้อเปิ้นเหียหมด ตั๋วก็ก๋ำลังเล่าขวัญเปิ้นอยู่ แล้วว่าหื้อเปิ้นว่าปากบ่ดี ไปเล่าขวัญหมอนั้นน้อย หมอนี้น้อย อันเนี้ย มันบ่ผ่อตั๋วเก่า ไปผ่อกับคนอื่นอย่างเดียว ต๋าคนนี้มีไว้หื้อผ่อ ผ่อแล้วต้องพิจารณาตวยว่าใผผิดใผถูก ป้อออกแม่ออกตี้ฟังเวลานี้ลองสังเกตผ่อเต๊อะ ไปโยนหื้อเปิ้นเหียปะตกปะเสี้ยง ตั๋วมีความผิด มีหลายนึ่ง ผัวมันจะไปต้ง เมียมันก็ปันมูลีหื้อ แป๋งสุบหมากหื้อ แล้วก็ขอดเมี่ยงหื้อ เอาไว้ตี้ไหนก็กั๋วมันบ่หัน เอาไว้ตี้ตี๋นคันไดหั้น เปิ้นมีฮาว ตี้โบนฮาวคันไดหั้น มันลงคันไดมันก็จะก๋ำฮาว ลุกฮาวไปแล้วก็ตี้หะหัว หัวฮาวคันไดก็มีหั้นแถม มันจะได้ไปปะใส่เมี่ยง ใส่มูลี ใส่สุบหมาก มันบ่ผ่อสักกำ ลวดลงไปเหีย ไปแผวตี้ไหนตี้เบา ปิ๊กขึ้นมา มาด่าเมียมัน เนี่ย บ่แป๋งเมี่ยง บ่แป๋งมูลีหื้อข้า โอ้ ข้าก็เอาไว้ตี้ตี๋นคันไดหั้นโล ข้าก็กั๋วสูบ่หันน่ะ สูไปปะใส่ สูก็จะเอาไปตวยอะ บ่บอกหื้อข้าลู อี้แถมเมาะ เอาไปโยนหื้อเปิ้นปะตกปะเสี้ยง มันเป๋นเจื้อเอี้ย ป้อออกแม่ออก เอาโยนความผิดหื้อเปิ้นหมดตกหมดเสี้ยง ธรรมะตึงบ่เข้าเถิงจิตเถิงใจ๋เน่อ คนเจื้ออี้นะ ไปโยนความผิดหื้อเปิ้น เตื้อก็เป๋นต๋าตั๋วแต๊ๆ บ่ได้นึก แล้วก็ไปโยนความผิดหื้อคนอื่นปะตกปะเสี้ยง ธรรมะนี่ละเอียดละออมาก ต้องสอนตั๋วเก่า หื้อปฏิบัติตั๋วเก่า บำเพ็งตั๋วเก่านักๆ บ่าเดี่ยวนี้6 โมงเกิ่งป๋ายแล้วเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ลุกจากตี้นอน ลุกเยียะเวียกเยียะก๋าน วันนี้เปิ้นยังเปิดทำก๋านทำงานอยู่ ลุก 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 ลุกเน่อ บ่กั๋วใผจัง อันนี้นะ บางคนเนี่ยว่า โอ้ เดี๋ยวเป๋นดีอายหื้อตุ๊ลุง ตุ๊ลุงฮ้องลุก จะไปเป๋นขี้ข้าใจ๋ตั๋วเก่า ไปเป๋นทาสของมัน เจ็บน้อยปวดน้อย ลุกได้กำเดียวก็หาย ปี้น้องตังหลาย วันตี้ 7 นี้เน่อ วัดดอยสุเตพเปิ้นกิ๋นก๋วยสลาก ท่านเจ้าคุณเทพวรสิทธาจารย์ เปิ้นบอกหื้อลูกศิษย์ของเปิ้น บอกหื้อตุ๊ลุงว่า เสียงวิทยุเมื่อเจ๊า 6 โมงเถิง 7 โมงนี้คนฟังนัก ไปแผวเมืองน่าน ไปแผวเมืองแป้ ไปแผวลำปาง ขอหื้อตุ๊ลุงประชาสัมพันธ์หื้อตวย กะโลงนี่มันเป๋นกำบ่าเก่าเมืองเหนือเฮานะ กะโลงนี่นะ ความจริงก็คนไทยเปิ้นว่าโคลง โคลงสี่สุภาพ ใดๆ ในโลกนี้อนิจจัง แต่บาปบุญยังเที่ยงแท้ หมู่นี้เป๋นต้น อันนี้คือโคลง บ้านเฮาว่ากะโลง กำตี้มันคับกั๋น กำมันตี้คับกั๋น มันถูกต้องกั๋น เช่นว่า ปิโย ปิยัง ไมหัง สตานัง มะมะ หมู่เนี้ย มันเป๋นกำตี้คับกั๋น เปิ้นฮ้องว่ากำกะโลง กำกะโลง ปางเมื่อข้าไปเอาแม่เฒ่าบ่มลี้ เขาใส่สินจ้าง 6,000 ข้าเอามาแล้วคำเขาบ่ปัน เขาปากั๋นฟันต๋ายเสียมิ่งความ กำบ่ล้างต๋ายตี้ไหนเถื่อนถ้ำ พญาอินตาโผดไว้ เนี่ย เป๋นกำกะโลง เข้าใจ๋แล้วเนาะ ยินดีตวยเน่อ ไทยว่าโคลง โคลง เมืองเฮาว่ากะโลง บ่มีปัญหา อันนี้ถามมาเต๊อะ ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ก๋านตานก๋วยสลากนี้ เมื่อมีสลากโจ๊ก สลากเข้าซอง ถ้าเข้ามาขงแก้วต่างๆ แบ่งกั๋นไว้กี่ส่วนครับ ใผตอบได้ก็ตอบมานะครับ ไหว้ เอา ก๋านตานสลากโจ๊ก อันนี้มันบ่นับมี สมัยโบราณเปิ้นก็ตานก๋วยปุ๋มนะ แล้วก็เมินๆ จะมีสลากใหญ่เหียกั๋นสองกั๋น ถ้าตุ๊เจ้าต๋นใดจกได้ ต๋นนั้นก็มีโจ๊กไป บ่าเดี่ยวนี้มันบ่เป๋นไปอย่างอั้น เปิ้นตานแบบธรรมดานะ ตุ๊ลุงเกยหันอยู่ เอาสตางค์แดง เปิ้นแป๋งซอง ใส่บุหรี่เหีย ใส่กับไฟเหีย แล้วเอาสตางค์แดงเข้าสู่บาทเดียว ตังค์เดียว เปิ้นก็ไปตานหื้อผีปู่ย่าต๋ายาย เมินเข้าเมินเข้า ก็มีคนตี้กึ๊ดได้มีสตางค์หน้อย ตานจะวัดนึ่งจะมีสักสี่อันห้าอันน่ะ สลากโจ๊ก โจ๊กใผโจ๊กมัน ได้ก็ได้ไป บ่ได้ก็บ่ได้ไป ในสมัยโบร่ำโบราณเปิ้นจะเยียะอย่างอี้ บางครอบครัวก็แป๋งสลาก แป๋งสลากปุ๋มนะ สลากก๋วยนะ เป๋น 20 อันปู้น แล้วจะมีสลากโจ๊กอย่างอั้น บ่าเดี่ยวนี้บ้านเมืองมันเจริญรุ่งเรืองขึ้นแล้ว เปิ้นจะแบ่งไว้สามอันเน่อ หยุดไว้สามอัน อันอื่นนะเอาไปหยาดน้ำเต๊อะ ตานหื้อใผหื้อใผ ตุ๊เจ้าต๋นใดก็ได้ สามอันนั้นจะเอาไว้เป๋นกัณฑ์เทศน์อัน เอาไว้หื้อปู่จ๋ารย์อัน เอาไว้เป๋นกัณฑ์พระพุทธเจ้าเหียอั้น ฮัลโหล ฮัลโหล เอ้า นมัสการเจ้า เจริญพร เออ ฟังตี้นี่อยู่น่ะ เออ ยินดีเน่อ สาขาไปจ้างกด ฮะ จ้างกดโทรศัพท์ จ้างกดโทรศัพท์ คือหลัง บางทีเก่งอย่างอะ แต่บ่ได้บอกอะ บ่ได้โทรศัพท์เตื้อ เออ วันนี้โทรมาหื้อกำเนาะ เออ เออ ม่วนก่อ ฟังตุ๊ลุง ม่วนก่อ ฟังตุ๊ลุงเนี่ย ก็ม่วนอกม่วนใจ๋ ใจ๋ดี เออ เอาตุ๊ลุงเป๋นตั้งเป๋นเสาเขา เออ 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 ได้เป๋นพวกเขา บ่เป๋นหยังเน่อ เออ เอาเป๋นหยังก็ได้ อุ๊ยเหย อุ๊ยอยู่บ้านไหน อยู่ป่าซางเจ้ โอ้ เจ้ โอ้ อยู่ป่าซางปู๊น ไฮ่ดงเฮ้ อ๋อ บ่อยู่ไฮ่ดงกา เจ้า เออ ฟังตึงวันแหละ ฟังตึงวัน เออ ต๋ามไร่ดงนั้นฟังนักก่อ ไปบ่ได้ ไปยังวัดบ้านก็แล้ว ได้บุญเนาะ เออ หั้นคนเฒ่าก็อู้โทรศัพท์ตวยหั้น ดีแต๊ๆ เออ อุ๊ย อุ๊ย ใก้ๆ อุ๊ย มันบอกอุ๊ย ใก้ๆ เออ เอาแม่อุ๊ย อายุเต้าใดล่ะ 80 ป๋าย โอ้ 80 ป๋าย อู้โทรศัพท์ได้อยู่ ตันสมัยเนาะ แม่ เออ แม่อุ๊ยตันสมัย แม่อุ๊ยตันสมัย อู้โทรศัพท์จ้าเนี่ย ตันสมัย โอ๊ย ไปจ้างหื้อหลานโกที เออ ดีละ โจคดีเน่อ เออ เจริญพร โจคดี แม่อุ๊ยไร่ดง ใค่อู้ตวยตุ๊ลุง ตันสมัยแต๊คนเฒ่าบ่าเดี่ยว เออ เปิ้นจะแบ่งว่า เปิ้นจะเอาฮักษาไว้อยู่สามขวย ขวยขี้ปุ๋มนั่นนะ นึ่ง เอาไปตานพระเจ้า สอง เอาแป๋งกัณฑ์ธรรมหื้อพระน้อยเตสน์ธรรม สาม แบ่งหื้อปู่จ๋ารย์ ปู่จ๋ารย์โอกาสเวนตาน เหลือนั้นจะหยาดน้ำหื้อใผหยาดเต๊อะ เปิงใจ๋ตุ๊เจ้าต๋นใดก็เอาไปตานต๋นนั้น ตี้เฮานิมนต์เปิ้นมา เออ แป๋งหื้อนักๆ หน้อย สลากโจคนั้นก็ต๋ามเจตนาของใผของมันเน่อ ตอบหื้อปี้น้องป่าม่วงหายข้อสงสัย ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ในปัจจุบันนี้น้ำมันก็แปง ก้าแฮงก็บ่ขึ้น ของทุกอย่างขึ้นราคา ฮู้กั๋นหมด อยากจะถามว่า จะใจ๊ธรรมะในตางพุทธศาสนานี่ แก้ไขจะใดครับ น้ำมันก็แปง ก้าแฮงก็บ่ขึ้น เออ จะเอาธรรมะมาแก้ไขเจื้อใด รถประจ๋ำตางมีบ่เบอะบ่เบอ เฮาก็บ่ขี่ ล่นไปซื้อรถเครื่องมาขี่แก้ผ่อนแหมต่างหาก มันแก้ไขบ่ได้ ถ้าเฮาบ่เอาธรรมะมาใจ๊ ฮัลโหล เจ้า สาเจ้า ตุ๊ลุงเจ้า เออ มีธรรมะข้อนึ่งตี้ว่า นากะกริยธรรมเนี่ยนะ ตี้เป๋นนกน้อยทำรังแต่พอตัวน่ะ เออ น่ากะเนาะ เจ้า ก็นกน้อยไปทำฮังใหญ่อะ เจ้า โอ้ ข้อนี้น่าจะแก้ได้เศรษฐกิจ น่ากะเอาธรรมะเนี่ยมาแก้ เจ้า หื้อมีสันโดษ เจ้า เออ สันโดษนี่พอใจ๋ พอใจ๋ในของตี้มีอยู่ หื้อมีสันโดษ รถประจ๋ำตางปะเลอะปะเต๋อ คนห่างบ่ล่างคางเคง เฮาก็บ่ขี่ บ่ตันใจ๋เอี้ย ไปแก้ได้จะใด ถ้าเฮาบ่ประหยัด ฮัลโหล เจ้า เออ ประหยัดอดออมนี่ใจ้ธรรม ข้อธรรมะก่อเจ้า ประหยัดอดออมก็แม่นก่ะ สันโดษอะ สันโดษอะ ประหยัดนี่ก็ธรรมะเหมือนกั๋นแล้ว เปิ้นตึงในธรรมตี้จะทำหื้อคนเฮาร่ำรวยมั่งมีสีสุขก็หื้อประหยัด ถูกต้องแล้ว ประหยัดนั่นแหละ บ่ใจ้ขี้จิ๊นะ คือประหยัด หา เปิ้นบอกว่ามีเงินมีทองเก็บไว้อยู่ห้าส่วน อันนึ่งเอาจ้งลงเหว เนี่ย คือเอาใส่ปาก มันตึงบ่มีหยังคืนมาแล้ว มันจะเป๋นอุจจาระไปแล้ว สอง เอาใจ๊หนี้เก่า คือเอาเลี้ยงป้อเลี้ยงแม่ เฮาเป๋นหนี้เป๋นสินเปิ้น สาม เอาหื้อเปิ้นยืม เอี้ย หื้อใผยืมก็เลี้ยงลูกเลี้ยงเต้านั่นนะ ถ้าเฮาเลี้ยงมันดีๆ ใหญ่โตขึ้นมา มันก็จะเลี้ยงเฮาตอบ เนี่ย เอาหื้อเปิ้นยืม ฮัลโหล ฮัลโหลครับ โอ้ เนาะ ยัง คนนั้นตี้ว่าน้ำมันกาแฟ อาจจะแฮงก็ถูกเลยนะ ถูกเนาะ อย่างตุ๊ลุงว่าธรรมะนี่แก้ได้กำแล้วอะ โอ้ ได้ก่ะ ปุโธ่ ก็ขยันประหยัดซื่อสัตย์อดออม น่ะก่ะ ลองทำหมู่นี้มาใจ๊ ปุโธ่ ขยัน เป๋นวันเนี่ยตุ๊ลุง ผมว่าคนเฮานี่มันแข่งกั๋นล้ำไปนะ แข่งกั๋นล้ำไป อย่างตุ๊ลุงว่ารถประจ๋ำตางไปเลย ขี่อะ ห้างบ่ลังข้างเคียงเนาะ ไปคืนรถ ซื้อรถมา ดาวน์รถมา ผ่อนรถมา เปิ้งเขาตุ๊กข์อะก่ะ เอาแน่ก่ะ นั่นล่ะผมว่านะ แล้วขึ้นรถประจ๋ำตางเนี่ย โอ้ โอ้ เป๋นอย่าง มีปัญหาเนาะ ข้าบอกเป๋นปัญหา เป๋นวันเนี่ยตุ๊ลุง อาหารกาดนี่นะ มีข้าวสารปิ๊ด เขาก็ไปซื้อกิ๋นอยู่ ถ้าเขาหมั่นปลูกหมั่นฝังเนาะ ขยันเนี่ยเนาะ เก็บผักเก็บไม้ เอาหยังมาใส่นอนมันก็ลำอะ ปุโธ่ นึ่งข้าวคนเดียวเนาะ ต๋ำน้ำปิ๊ด แก๋งคนเดียว ครับ เนาะ เมื่อคืนนะตุ๊ลุง เมื่อคืนนี่เปิ้นว่ากิ๋นข้าวบ่ดี ผีจะกิ๋นตวย บ่าเดี่ยวเขาไปตี 3 ไปซื้อกิ๋นข้าวต้มอยู่ตุ๊ลุงก่อน มันบ่ตุ๊กข์มันไปไหน ก็น่ะ ก็ไป ไปไหน มันอยู่ตี้ตั๋วเฮานะตุ๊ลุงเนาะ เนาะ แม่นละ ผมว่าอันน่ะ อย่างตุ๊ลุงว่า ผมว่าถูกแท้อ๋อ ขยันประหยัดเนาะ ซื่อสัตย์อดออมเหรอ ซื่อสัตย์อดออม อดทน ครับ โอ้ ประหยัดนะก็ เนาะ โอ้ย ฮะ ผมถึงว่านะลุง เวลากิ๋นข้าวเนี่ยนะลุงว่าเต๊อะ มันบ่เปิงนะ มาค่ำมาคืนนะ ตี 2 ตี 3 ไปเซาะกิ๋นข้าวต้มนะลุงเนาะ บ่ใจ้เวลาเปิ้นนะตุ๊ลุง เซาะหาตุ๊กข์ใส่ตั๋วนะ โอ้ โอ้ แล้วเป๋น ก็ต้องจะมีเงินนะ ผมหันนะ เป๋นโรคกระเพาะด้วยต่างหาก เปิ้นไปก็ไปแล้วเปิ้นเนี่ย เปิ้นอะกะ ผมว่าอันน่ะ เปิ้นหลับเปิ้นนอน เปิ้นหลับเปิ้นนอน ตั๋วบ่นอนเนาะ ครับ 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 ไปเซาะกิ๋นอยู่ ก่อนตุ๊ลุงดีนะครับเน้อ เจริญพรเน้อ ครับ โอ้ ถูกต้องแต่ปี้หนานเอ้ย อี้ก่ะ คนฮู้ธรรมะธัมโมอู้ตวยกั๋น อี้มันถูกต้อง บ่ใจ้กะว่าตุ๊เจ้าจะฮู้จะหลอกคนเดียว คนบ้านเปิ้นก็ฮู้ ฮัลโหล ครับ ไว้จะถามคำว่าสักข้อเดียวครับ จะประกวดนางสาวไทยงามทั้งกายทั้งใจ๋ และความสามารถดี แต่ว่าในตางธรรมะ ธรรมมันทำให้งามสองอย่าง มีอย่างพ่องครับ ไหว้สาครับ อ๋อ อันนี้ใผตอบได้ตอบเน่อ ร่างก๋ายนี่เปิ้นแป๋งไว้หื้อใจ๊ก๋านใจ๊งาน แล้วเอาไปอวดกั๋นนี่ สุดแล้วแต่จะตอบเต๊อะ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า ขอตอบแป๋งพ่องแหมพ่องกั๋นแล้วกั๋น ธรรมอันหื้องามสองอย่างก็คือ ขันติ ความอดทน โสรจะ คือความเสงี่ยมจำตั๋วเจ้า ตุ๊ลุงเจ้า ตอบแล้วเนาะ เจ้า เจริญพรเน่อ คือมีขันติ ความอดทน โสรจะ ความเสงี่ยม คนตี้มีความอดความทนได้ จะเป๋นตั๋วอย่างตี้ดี เปิ้นว่าขันติ ธีรัสสะ ลังกาโล ความอดทนเป๋นเครื่องประดับของนักปราชญ์ นักปราชญ์ผู้ฮู้ผู้ฉลาดตังหลาย ยืนมือเต๊าแอวด่าเปิ้น พระบ่พระเปิ้นก็ตึงบ่ตอบ เพราะว่านักปราชญ์นี่เปิ้นจะเป๋นคนอดคนทน ป่อยมันด่าหั้น ด่าเข้าด่าเข้า เมินเข้ามาเข้า มันก็ย้างไปคนเดียวมัน เฮาบ่เก็บเข้าใส่อกใส่ใจ๋ อันนี้ก็ถูกต้องละ ความสงบเสงี่ยมเจียมตั๋ว ฮู้จักตั๋วเก่าว่า มีความฮู้มอกใด เป๋นคนตระกูลสูงต่ำมอกใด ฐานะความเป๋นอยู่เฮามอกใด ถ้ามีความเสงี่ยมเจียมต๋นได้ คนบ่าเดี่ยวนี้มันล่วงธรรมะไปปะตกปะเสี้ยง เยียะก๋านได้ 2 เดือน ต่อไปเปิ้นจะจ้างฮู้ บ่จ้างฮู้ พอได้เงิน 2 เดือนมาเอาไปดาวน์รถเหียแล้ว ตั้งแต่เฮาเกิดมาจ๋นเถิงบ่าเดี่ยวอายุเกือบ 20 ปี๋ เฮายังฮิหาเงินบ่ได้ ฟั่งเอาไปดาวน์รถ บ่ฮู้จักตั๋วเก่า เฮาขึ้นรถประจ๋ำตางเหีย ลงรถมันก็หมดปัญหาละ บ่ต้องไปเอารถไปจอดตี้ไหน กั๋วขโมยมาขโมยรถ บ่ต้องหายห่วงปะตกปะเสี้ยง คนเฮานี่มันบ่มีความอดทนอย่างน้องพิสมัยว่า หันเปิ้นมีก็ใค่ได้ตวยเปิ้น แล้วบ่ฐานะบ่เหมือนเปิ้น พอดาวน์รถเอาส่งผ่อนได้แถม 2 เดือน 3 เดือน งานหมดแล้ว รถเปิ้นก็ยืดไปเหียแล้ว เงินดาวน์ก็เสี้ยงไป ผ่อนส่งก็ส่งไป ส่งเป๋นเดือนเป๋นเดือนเนี่ย ขอหื้อเอาธรรมะมาใจ๊เต๊อะ สมัยโบร่ำโบราณอายุเป๋น 70 80 ปี๋ เปิ้นบ่ใจ้ต๋ายง่ายๆ เปิ้นบ่มีรถบ่มีลาง เปิ้นยังอยู่ได้ บางทีก้าหาทำงาน รถเครื่องก็มีละ ยังบ่ปอ ดาวน์รถมาขี่แถม รถธรรมดาบ่เอานะ เอารถเก๋งปู้น ไปนาบโต้ษใส่ลูกปู้น ตี้ซื้อมาก็เพราะเอาไปส่งอี่ตั๋วเนี้ยไปโฮงเฮียน ว่าไปเรื่อย เอาเข้าเอาเข้าน้ำมันแปง จอดกกงก ใจ๊ก็บ่ได้ใจ๊ ส่งหื้อเปิ้นเป๋นเดือนเป๋นเดือน ถ้าบ่ได้ส่งเปิ้นก็ยึดไปเหีย มันเปราะล้ำไป มันบางล้ำไป คนสมัยนี้ บางเหลือใยไข่ก่อน เพราะว่าเอาง่าย ม่วนง่าย ม่วนโวยล้ำไป เหมือนน้ำห้วยนอง มาหลั่งหลั่ง โอ้ กำเดียวแห้งละ ก็เดือดร้อนละ เอาน้ำท่วม เอาไหนบ่ได้ไหน ไก่ก็หาย หมูก็หาย เป็ดก็หาย เพราะว่าเฮาบ่ได้เอาธรรมะมาใส่จิตใส่ใจ๋ ขยันเหียพ่อง ประหยัดเหียพ่อง เงินถ้าเฮาบ่ฮักมัน มันก็บ่ฮักเฮา ถ้าเฮาฮักมันเก็บมันไว้ มันก็ฮักเฮา เปิ้นจึงบอกว่าขยัน หนึ่ง ขยัน สอง ประหยัด ซื่อสัตย์ และอดทน อันเนี้ยเป๋นทางแห่ง เรียกว่าทางแห่งเศรษฐีก็ได้ กิ๋นง่ายจ่ายโอยล้ำไป มันก็บ่ใค่เจริญรุ่งเรือง เอาธรรมะมันใค่เท่กับกั๋น อวดหื้อกั๋น เพราะฉะนั้นคนบ่าเดี่ยวเนี่ยทำดีแล้วบ่ได้ดีว่าหื้อกั๋น คือทำดีเปื้อใค่หื้อคนอื่นฮู้ ใค่หื้อคนอื่นยกย่องสรรเสริญ พอบ่มีใผยกย่องสรรเสริญก็โวยวาย ว่าทำดีบ่ได้ดี เพราะบ่ฮู้หลักของมัน เฮาไปทำดีเปื้อหื้อคนอื่นอวด คนอื่นได้ฮู้ตวยยกย่องตวยบ่ได้ ไปใจ๋ฮ้อนล้ำไป ทำดีเปื้อตั๋วเอง จะไปทำดีหื้อคนอื่นจาใด เป๋นผัวก็จ้าง เป๋นเมียก็จ้าง บ่หันความดีของกั๋น คนเฮาบ่าเดี่ยวมันเป๋นปุถุชน ใผดีก็ตึงบ่ได้ ใผฮ้ายก็ตึงบ่ได้ บ่ได้สักอย่าง ลองดีหน้อยก็เอาละอิจฉาริษยากั๋น ใส่ร้ายป้ายสีกั๋น เป๋นจ๋ำนวนมาก ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย พยายามหื้ออยู่ในศีลเต๊อะ หื้อกิ๋นอยู่ในธรรม อยู่ในศีลหมายความว่า มีก๋าย มีปาก มีใจ๋ หื้อเรียบร้อย ก๋ายสุจริต วจีสุจริต มโนสุจริต มโนสุจริตนี้คือมีใจ๋ตี้ซื่อสัตย์สุจริต เพราะว่าใจ๋นี้เป๋นผู้บังคับก๋าย ใจ๋เป๋นผู้บังคับกำปาก ใจ๋เป๋นผู้บังคับใจ๋ ถ้าเฮาพยายามทำใจ๋หื้อมันสะอาด กำปากก็สะอาด กำอู้ก็สะอาด ถ้าใจ๋สกปรก มันสกปรกไปหมด ฮัลโหล เจ้า เออ อัน นมัสก๋านหลวงพ่อเจ้า เออ อันข้าเจ้าใค่ถามว่า อันตานสลาก อันจอกสลากเนี่ย อันตานก้าสลากจอกอันเดียวได้ก่อเจ้า ตานสลาก เจ้า มันใหญ่ จะตานก้าอันก๋วยสลากใหญ่อันเดียวได้ โอ้ ได้ก่ะ เออ ก้าก๋วยสลากใหญ่อันเดียวก็ได้ เจ้า จดจื้อหื้อเน่อ เจ้า จะตานหื้อใผพ่อง เจ้า เออ จดจื้อไว้ ใผเป๋นเจ้าภาพ นามสกุลว่าจาใด เจ้า แล้วก็จดจื้อคนเฮาตี้จะต๋ายไป คนตี้ต๋ายไปนะ เจ้า โอ้ ได้แก่นเดียวก็ได้แล้ว เจ้า ก็จะเอาสลากน้อยแถมก็ได้ เจ้า สุดแล้วแต่เจตนาเน่อ เจ้า โอ้ ได้เน่อแม่เน่อ ข้าเจ้าว่าจะตานก้าอันสลากใหญ่อันเดียวก็ปอ เออ ตาน จกเบอร์เอาเหีย เจ้า เออ เปิ้นมีเบอร์ก็จกตวยเปิ้น เปิ้นกิ๋นเส้นก็กิ๋นเส้นตวยเปิ้นเนาะ ตานหื้อใผก็ได้ เอาตานเข้าวัดอี้ได้เจ้า ตานเข้าวัดก็ได้ พร้อมหมู่พร้อมเปื้อน เจ้า เป๋นหยังเนาะ เจ้า เจริญพรเน่อ เจ้า เออ บ่าเดี่ยวนี้มัน 7 โมงปอดีละ ป๋ายไปนาทีละ ก็จะได้เบียดเวลาของคนอื่น ไว้วันพูกแถม ตุ๊ลุงจะได้มาปะมาปบ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอน อายุวัฒโก ธนวัฒโก สิริวัฒโก ยัสสะวัฒโก พละวัฒโก วรรณวัฒโก สุขวัฒโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา ชันตุจุปัตตวา อเนกา อันตรายาปิวินาสสันตุ จะ เตจะสา จยสิทธิธนังลาภัง โสตถีภะคะยัง สุขังพลัง สิริอายุจะ วัณโณจะ โภคัง วุฒิจะ ยะสวา สตะวาสาจะ อายุจะ จีวา สิทธิภวันตุเต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ เสียงสวดมนต์ การฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษาประจำปีพุทธศักราช 2566 จัดโดยคณะสงฆ์จัง